ครับ สวัสดีครับ พ่อแม่พี่น้อง เอฟซี แฟนช่องเซียนหนองคาย มาพบมาพ้อกันช่วงสายๆ ฮ้อนๆ พี่น้อง อากาศ โอ้ย บ่อยากพากย์ ฟังเสียงสปริงเกอร์ ฉีดน้ำใส่หลังคาพี่น้อง ก็สั่นบ่ได้ ฮ้อน สังกะสีฮ้อน ว่าสิลงยามมื้อเช้าก็ยุ่งพี่น้อง ยุ่งแต่เช้า ก็มีพี่น้อง เอฟซี ก็อยากเห็นเลขวิ่งเนาะ เลขวิ่งก็ค่อนข้างสิแม่น เข้าซุงวดพี่น้อง แต่อ่านคอมเมนต์ว่า เบิ่งเลขวิ่ง ก็เสียดายเนาะพี่น้อง เว้าแล้วก็ได้ ก็เสียดายนำคนอยู่ เจ็ดนี่มาแล้ว โอ้ย เจ็ดมันมาหลายตัว ผิดพลาดไปพี่น้อง โอ้ย เซียนก็ซื้อไปเบิด 71 72 73 กัน 70 ออก 77 โอ้โห เสียดายมาก มานี่ โค้งสุดท้ายก็ไปจับสามตัวให้ อิหยัง 517 อันนี้ก็ 217 เป็นหยังคือบ่จับ 216 เสียดายมาก แต่ว่าเจ็ดมันแฮงกว่า หกมันมีตัวเดียว ก็เลยบ่ได้จับ เข้า มันเข้าอยู่ ถ้าว่าซั่นมันสิเข้าสามตัวเลยพี่น้อง แต่เข้า 12 บ่ได้ตัดพี่น้อง ว่าเลขบ่งาม เสียดาย เสียดาย อันนี้ก็สิมาลงให้ต่องวดซะก่อน ค่อยสิมาเฮ็ดโค้งสุดท้ายคือบางอย่างนี่ล่ะ แต่ว่าอันนี้ก็ ตามต่อนี่ก็คือ จับให้เบิดแล้ว ทั้งสามตัว สองตัว ก็เอาไว้เบิ่งเปรียบเทียบ อาจารย์ในลีนเนาะ เบิ่งว่าสิมาบ่ ฮ้อน ฮ้อน บ่อยากเฮ็ดหยังเลยพี่น้อง ฮ้อนครับ ฮ้อน บ่มีหม่องสินั่ง เบิ่งแดดตอนช่วงนี้ ประมาณเที่ยงๆ พี่น้อง ลงคลิป มันว่างพอดี ย้านบ่มีเวลา พุ้นละ มอๆ ค่อยสิมาลงโค้งสุดท้ายให้เนาะ เอาชุดเต็มไปก่อน อย่าฟ้าวว่าหลายตัว แต่ว่าเลขวิ่งเลขแล่นก็คือสิคืออยู่ มันบ่พลาดจักเทื่อแหมพี่น้อง ถึงสิเป็นสามตัว เลขวิ่ง เลขเด่น แต่ว่าก็มาสองตัว บนล่าง เข้าทุกงวด สูตรนี้ เป็นงวดหน้ามันสิเป็นจั่งใดเนาะ ก็เอาไปเบิ่งเปรียบเทียบหลายๆ อาจารย์ ปล่อยก่อนหมู่เนาะ เข้ามาแล้วก็ฝากกดไลค์กดแชร์กดติดตาม เพื่อเป็นกำลังใจเฮ็ดคลิปต่อไป เซียนก็บ่ได้ดอกพี่น้องเอ้ย ไปยมใส่บัก 72 71 หงายท้องคือกันล่ะพี่น้อง บ่ได้ ออกเบิ้ล 12 ก็บ่เอาแล้ว เดี๋ยวแต่ 17 15 ว่ามันเจ็ดสิมาทั้งบนทั้งล่าง บ่มา บาดนี้มันเอาหกมา บาดนี้หกเป็นหลักร้อย บาดนี้งวดนี้มาอีก บาดนี้ ถ้าเบิ่งเด้อพี่น้อง โผล่มาอีก หกแน่นอน ที่หกหยังก็จั่งไปเบิ่งจับคู่เนาะ เอาภาพรวมไปก่อน เบิ่ง เอาไปวิเคราะห์เบิ่งก่อนว่าเป็นไปได้หรือบ่เป็นไปได้ ก็เลยมีเบิ้ลอยู่หางหนึ่งเนาะ สิเป็นหางใดนั่นจั่งไปเบิ่งเนาะ เดี๋ยวสิเอาชุดโค้งสุดท้ายให้เบิ่งพี่น้อง เป็นตาเหลือใจ โค้งสุดท้าย โค้งสุดท้ายที่เป็นอะไร โค้งสุดท้าย อยู่ใบใดบุ เดี๋ยว เอาได้เวลาสมควรจะไปเบิ่งหวยครับ เดี๋ยวเบิ่งที่ให้ต่องวดไปเนาะ แป๊บหนึ่ง เลขต่องวดเด้อพี่น้องเด้อ ต่องวด นี่ต่องวด เลขวิ่ง เลขเด่น เลขเด่นก็ 1 2 3 ตัวประกบ 5 7 9 เนาะ เสียดาย นึกว่าสิมา 17 กับ 15 ตอนนี้เลขนี่มากอดคอกันบัดพี่น้อง เสียดายมาก คันหนึ่งมันสิมา มันสิมาหนึ่งหยัง หนึ่งหยัง มันต่ำโพด ถึงมันมา คิดว่ามันสิบ่มานำกัน มันมานำกันพี่น้อง เสียดาย เสียดาย ถ้ามันบ่เป็น 77 จั่งใด เฮ็ดจั่งใดก็เข้า คิดว่า 17 กับ 27 นี่ เบิ่งโค้งสุดท้ายบัด เบิ่งโค้งสุดท้ายบัด โค้งสุดท้ายเนาะ เฮ็ดให้โค้งสุดท้าย เบิ่งดูพี่น้อง โค้งสุดท้ายก็ให้ 15 17 25 27 นี่แหม ถ้าเป็นหกนะพี่น้อง ถ้าเป็นหกเลย ได้สามตัวโตดเลยพี่น้อง โอ้ เสียดาย เสียดาย เอา เสียมือไหม เพราะว่าเลขวิ่งบ่พลาดจักเทื่อพี่น้อง เอา มาเบิ่งงวดต่อมาเนาะ งวดต่อมา ปึ๊บ ตัวใหญ่ๆ เลย งวดต่อมา เอา แคปเอาพี่น้อง เขียนฟ้าว เขียนผิด เขียนถูกพี่น้อง เลขเด่น เลขออกวันที่ 2 เนาะ เลขเด่นมี 6 มี 1 มี 9 ประกบคู่ เลขประกบ 8 6 5 เลขหกนี่มันซ้ำเด้อพี่น้องเด้อ มันซ้ำ เซียนก็เลยจับกันเบิ้ลไว้ให้ บาดนี้มาจับคู่ จับคู่จากหลักเก้า 98 96 95 เนาะ หลักหนึ่งก็ หลักหนึ่ง หลักหนึ่งก็ 18 16 15 อันนี้หลักหก 68 66 65 ห้าเด้อนี่พี่น้อง นะ สามตัว สามตัวโต๊ด 710 719 716 มักที่ 716 กับ 719 เด้อพี่น้องเด้อ ตัวเด่น ไอ้เน้นก็ตัวเด่น ตัวเด่น เด่นก็เด่นหกกับหนึ่งเด้อ ตัวประกบก็หกกับห้า มันก็เลยกอดคอกัน ถ้ามันกอดคอกันก็ได้คือเก่าพี่น้อง มันเบิ้ล 66 แต่ว่าเซียนบ่ขีดให้ดอก เซียนมักทั้งหก ทั้งหก 69 69 กับ 61 16 ตอนนี้ก็ 95 มันมักหลักห้า ห้ามันมาตัวนี้เนาะ เอา แคปออกพี่น้อง เดี๋ยวสิมาสรุปโค้งสุดท้ายจ่อๆ คือเก่าให้ สามตัวทิศทางมันมาแบบนี้แหละ ก็เลยจับแบบนี้ให้เนาะ เอา ลองเบิ่ง มันสิแม่นคือเฮาว่าบ่ แก้มือใหม่พี่น้อง แต่ว่าเลขเด่นนี่เข้าดีดีพี่น้อง เพราะว่าจับกอดคอไว้เบิดแล้วล่ะ 96 95 ยังบ่มีแต่ 91 แล้วแต่พี่น้อง เว้าสู่ฟังซื่อๆ ดอก เอา เก็บไปได้เบิดพี่น้องเนาะ ถ้าจับหลายก็สิหลาย จับอย่างละสามคู่หั่นล่ะ เอา บนล่างไปเลยเด้อพี่น้อง บนล่างไปเลย อ้าว โค้งสุดท้ายจั่งมาเบิ่งกันเนาะ สุดท้ายนี่ก็ให้พี่น้องเอฟซีแฟนช่อง มีโชคมีหมาน ร่ำๆ รวยๆ สู่ผู้สู่คนครับ สวัสดีครับ